అరటి కాయలు కొట్టంగానే మిగిలిన బొత్తలతోటి సో ఎలాంటి బై ప్రొడక్ట్స్ తయారు చేయాలా, దాన్ని ఎలా మార్కెట్ చేయాలనే విషయం మీద మేము ట్రైనింగ్ ఇస్తున్నాము. సో ట్రైనింగ్ ఇవ్వడమే కాకుండా ఆ బొత్తలకి నుంచి ఫైబర్ తీసే మిషన్స్ కూడా మేమే ఇస్తున్నాము. ఆ మిషన్స్ ఇచ్చిన తర్వాత వాటి నుంచి ఫైబర్ తీసిన తర్వాత దీని నుంచి ఒక 14 రకాల ప్రోడక్ట్లు మేము తయారు చేస్తున్నాము. సో ఆ ప్రోడక్ట్లు ఎలా తయారు చేయాలని వీళ్ళకి ట్రైనింగ్ ఇచ్చేసి ఆ వాటి కూడా మేము మార్కెట్ అసిస్టెంట్ చేస్తున్నాము. లేదంటే ఈ బనానా ఫైబర్ కూడా మేమే మార్కెట్ చేస్తున్నాము. సో ఇలా మేము బనానా బొత్తల నుంచి ఫైబర్ తీసిన తర్వాత దాని నుంచి ఫ్యాబ్రిక్, టాయ్స్, విక్స్, బాడీ స్క్రబ్బర్స్ ఇలాంటి రకరకాల ప్రోడక్ట్స్ మేము ఒక 14 రకాల ప్రోడక్ట్ మేము తయారు చేస్తున్నామండి. దాంట్లో భాగంగానే మాన్యూర్ తయారు చేసుకోవచ్చు, దాని తర్వాత కార్డ్బోర్డ్స్, పేపర్ తయారు చేసుకోవచ్చు, గిఫ్ట్ బాక్సెస్ తయారు చేసుకోవచ్చు. ఇట్లా రాష్ట్ర వ్యాప్తంగా మేము 8 చోట్ల మేము ప్లాంట్ పెట్టామండి. సో ఇక్కడ